มันก็สุดยอดตอนนั้นนะครับ เมนูแกงไข่กบนะ ใส่ดอกข่าแหมกำนะ บอกเลยว่าหอมโซ่หอมสามบ้านเจ็ดบ้านเลยนะครับ สวัสดีครับพ่อแม่พี่น้อง วันนี้ผมจะพาพี่น้องมาจัดเมนูลำๆของใครหลายๆคนเลยนะครับ ขึ้นชื่อว่ากบนะนี่นะ จะแกงจะตำนี่นะ ลำหมดนะครับ นี่ผมจะจัดแกงแคเหมาะๆกันก่อนนะครับ พอดีว่าแม่ผมส่งผักแคอย่างหลายๆอย่างมานะครับ นั่นก็เอาดอกข่ามาล้างกันก่อน มาเก็บยอดแคหลังบ้านกันก่อนเลยนะครับ แคต้นนี้ใหญ่เร็วขนาดเลยครับ แหมต้นหนึ่งนะ ไปทางเขาเรียบร้อยแล้ว พอดีว่าป้อเฒ่าผมปลูกนะครับ ปลูกตึงถุงนะครับเนาะ แกบ่เอาถุงออก ที่ว่าฮากมันออกบ่ได้ครับ มันก็เลยตุยไปแล้ว พริกที่ป้อเฒ่าผมปลูกทิ้งไว้นี่นะ บอกเลยว่ายังงามขนาดเป็นพริกกะเหรี่ยง มีโอกาสดีนะ ผมจะแย่จิ้นส้มสักกำก่อนครับ พริกแบบนี้กับจิ้นส้มลำดีนะครับ แต่ว่าผมจะบ่เก็บไปใส่นะครับเนาะ อดใจบ่ไหวครับเนาะ ก็เลยเอาไปใส่ พอดีว่าแม่ผมก็ฝากมาเหมือนกัน พริกแบบนี้ ส่วนผักหลังบ้านนี่นะ อาจจะฮกจะน้อยหนึ่งนะครับเนาะ บ่มีโอกาสได้เอาหญ้าเลย เดี๋ยวมีโอกาสวันหยุดนี่นะครับ ผมจะหาหญ้าออกหื้อหมด หลังจากนั้นมาเข้าห้องครัวเอาผักไม้หลายๆอย่างมาล้างทำความสะอาดกันก่อนเลยนะครับ ชื่อว่าเมนูแกงแคนี่นะ ผมก็บ่ได้กินมื้อเลยนะครับ นี่มีดอกข่าหอม ข่านี่นะ มันเข้ากับแกงแคขนาดเลยนะครับ ข่านี่ก็เหลือจากแกงส้มอึ่งวันนั้นนะครับ วันนี้ก็เลยเอามาจัดใส่แกงแคอย่างน้อยหนึ่ง แควันนี้ก็มีหลายๆอย่างเลยนะครับ ผักเผ็ด มีใบพริก มีผักหนาม มีมะแข้งมะเขือ ถั่วฝักยาว มีอย่างหลายๆอย่างเลยนะครับ แคก็เก็บเอาหลังบ้านตะกี้เอาเนาะ ผักนักๆแบบนี้แกงแคเหมาะขนาดเลยนะครับ ยิ่งใส่ข้าวคั่ว คั่วใหม่ๆแบบนี้แหมกำนะ สุดยอดเลย ข้าวคั่วใหม่ๆแบบนี้มันหอมดีนะครับ นั่นจะมาซอยถั่วฝักยาวและกับมะเขือนะครับ มะแข้งใส่อย่างน้อยหนึ่ง บอกเลยว่าความลำยืนหนึ่ง ชื่อว่าแกงแคตังเหนือนี่นะ ผักไม้หลายๆอย่างนี่มันนักขนาดเลยนะครับ จากนั้นผมจะเอากบมาเผาลายมันออกกันก่อน นี่ก็มากกมาสับเป็นตีนเป็นตอนกันก่อนเลยนะครับ ถ้าใครมีเตาถ่านเอาไปย่างก็เหมาะเหมือนกันเด้อ ที่ว่าวันนี้ขี้คร้านดังไฟนะครับเนาะ แก๊สแบบนี้เผาเอานะครับ แล้วก็มีพี่น้องหลายๆคนขัดแย้งมาเหมือนกันนะครับ ไอ้แก๊สแบบนี้บ่กลัวเป็นมะเร็งกะ บอกเลยนะครับ ผมบ่กลัวครับเนาะ ถ่านมากกว่าครับ มันจะเป็นมะเร็งมากกว่าครับ หลังจากนั้นก็มาตำน้ำพริกกันก่อนว่ามีหยังบ่ใจ มีข่า ตะไคร้ หอมขาว หอมแดง มีมะแลบมะแคน จะเพิ่มขมิ้นลงไปอย่างน้อยหนึ่งนะครับ วันนี้ แห้งนี่ก็เอาไปจี่ไปคั่วด้วยนะครับ หลังจากนั้นจะตำให้มันแหลวๆ เรียบร้อยจะขาดปลาฮ้าไปบ่ได้ ตักใส่ปลาฮ้าลงไปเรียบร้อยก็ตำให้มันแหลวอย่างน้อยหนึ่ง เปิดไฟตั้งกระทะตักน้ำพริกแกงลงไป เอากบไปคั่วกับน้ำพริกแกงกันก่อนเลย ให้มันหอมๆแบบนี้ก็ตักน้ำล้างครกลงไป ปรุงรสชาติตามใจชอบกันก่อนเลยนะครับ ว่ามีหยังบ่ใจ เกลือ ชูรส รสดี สามสหายของเฮาเหมือนเดิม จากใส่เครื่องปรุงลงไปเรียบร้อยก็คนให้มันเข้ากันอย่างน้อยหนึ่ง ก็รอน้ำให้มันเดือดนะครับ หลังจากน้ำแกงเดือดตะล่านตะล่านมาตักปกตักฟองขว้างกันก่อน จากนั้นจะมาใส่ผักตี้สุกยากลงไปกันก่อนเลยนะครับ ตี้สุกยากนี่มีหยังบ่ใจ มันก็มะแข้งมะเขือ ถั่วฝักยาวนะครับ หลังจากใส่มะแข้งมะเขือลงไปเรียบร้อยก็รอให้มันสุกกันก่อนเลยนะครับ แข้งมะเขือเริ่มสุกเรียบร้อยมาใส่ผักตี้สุกง่ายลงไปกันก่อนเลยนะครับ แคเนี่ยใส่ลงไปเลยนะครับเนาะ บอกเลยว่าหอมโซ่ นี่จะขาดผักลาไปอย่างน้อยหนึ่งนะครับ บ่เป็นหยังนะครับเนาะ ขี้คร้านออกไปซื้อนะครับเนาะ ผักแคก็เริ่มยุบเริ่มยับเรียบร้อยมาใส่ข้าวคั่วลงไปเลยนะครับ ข้าวคั่วคั่วใหม่ๆแบบนี้แหมกำนะ บอกเลยว่าความหอมยืนหนึ่ง จากใส่ข้าวคั่วลงไปเรียบร้อยก็คนซ้ายคนขวาให้มันเข้ากันก่อนเลยนะครับ ไข่กบนานี่นะ บอกเลยว่าความลำยืนหนึ่ง กบนานี่จิ้นจะแน่นกว่ากบบ้านนะครับ พี่น้องคนเหนือที่เคยกินกบนานี่นะจะฮู้เลยนะครับ รสชาติมันเป็นจะใด ชื่อว่าแกงแคนี่นะจะขาดข้าวคั่วไปบ่ได้เลยนะครับ แคกบแกงแคไปนะ ข้าวคั่วเขาจะบ่ใส่หลายนะครับ แกงแคที่ใส่ข้าวคั่วหลายๆนี่นะก็คือแกงแคหอย สีสันแกงแคกบก็ประมาณนี้เลยนะครับ เรียกว่าความลำยืนหนึ่ง กินกับลูกโดดหลายๆแบบนี้แหมกำนะ เข้ากันขนาด ข้าวบ้านๆกับข้าวเมืองๆแบบนี้ แล้วมันถูกปากถูกใจและสบายใจด้วยนะครับ วันนั้นผมก็แกงแคหมูไปนะครับ พอดีว่ามันบ่มีผักเผ็ด ผมก็เลยใส่กะเพราลงไป มีพี่น้องคนหนึ่งคอมเมนต์มานะครับ ใส่ใบกะเพรานี่มันจะเหมือนแกงปลาย นุเปิ้นว่ามาเนาะ มันบ่มีผักเผ็ดนะครับ ผมก็เลยแก้ปัญหา ใส่ใบกะเพราลงไปนะครับ กะเพรานี่นะมันก็มีรสชาติคล้ายๆผักเผ็ดเหมือนกัน ผักเผ็ดนี่ก็คือผักขาดนะครับเนาะ ก็อยากจะมาอธิบายให้ฟังนะครับ ชื่อว่าแกงแคบ้านผมนี่นะใส่ผักอะหยังได้หมดนะครับเนาะ มันอยู่ที่เฮาชอบ อยู่ที่เฮามักนะครับ เข้ากับปลายนี่นะมันบ่มีผิดมีถูกนะครับเนาะ เฮามักแบบใดจัดแบบนั้นได้เลย